కొత్త వ్లాగ్ కోసం వెయిటింగ్ చేస్తున్నారా? ఇప్పుడైతే మనం టెంట్ హౌస్ కట్టేసినాం అనమాట. రండి లోపలికి అన్నీ చూపిస్తాను. ఇదైతే నా బర్త్డే గిఫ్ట్ అనమాట. అప్పుడు 9 years బర్త్డే గిఫ్ట్ మా బాబాయ్ వాళ్ళు ఇచ్చిండ్రు. సో మనం ఆడుకోవడానికి ఉంటుంది, మంచిగా బయటకు వెళ్ళకుండా అని ఇచ్చిండ్రు అన్నమాట. ఓకే, ఇప్పుడు ఇక్కడ లోపల పెద్ద ప్లేస్ కూడా ఉంది, మళ్ళీ ఏమో లైట్ కూడా ఉంది. పెద్ద ప్లేస్ ఏముంటుంది, లైట్ బాగుంది కదా ఫ్రెండ్స్. సో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. ఆల్రెడీ మనకి 24 likes వచ్చినాయి, ఇంకా ఎక్కువ 42 likes వచ్చినాయి. ఇంకా ఎక్కువ లైక్స్ రావాలని, సబ్స్క్రైబ్ రావాలని ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.